저희도 이제 준비되시는 대로 시트로 탈출을 해서 서킷으로 진입하도록 하겠습니다. 차량 간격은 2대 정도, 1.5대에서 2대 정도로 맞춰주셔야지만 점진적으로 스피드를 올릴 예정이고요. 운전자마다 그 운전 스타일이 조금씩 다르실 수 있기 때문에 간격 유지가 어느 정도 이루어졌다라고 예상이 되면 점진적으로 속도를 올리도록 하겠습니다. 앞차와의 간격 1.5대에서 2대 정도로 맞춰주시면 감사하겠습니다. 네, 서킷에는 이정표나 구조물이 없기 때문에 저희가 라바콘으로 설정을 해놨는데요. 너무 많은 라바콘은 시야에 방해될 수 있기 때문에 가장 심플하게 설정을 해놨습니다. 2개의 라바콘은 브레이크 구간, 1개의 라바콘, 왕따 라바콘이라고 하죠. 혼자 서 있는 라바콘, 클래핑 포인트, 네, 또는 스티어링 포인트입니다. 그렇기 때문에 최대한 라바콘에 가깝게 붙여주시게 되면 레코드라인이 자연스럽게 형성이 될 거고요. 네, 앞차량의 궤적을 따라서 진행을 하시게 되면 자연스러운 레코드라인이 완성이 될 겁니다. 네, 지금 17호 차량이 지금 시야에 들어오지 않고 있는데요. 잠시 17호 차량 확인되면 검은색을 하겠습니다. 저 앞차가 못 가고 있는 거죠? 14호 앞에. 왜냐면은 저 콤보이 차량이 있기 때문에 맞춰야 되니까 저 콤보이 차량이 페이스 조절하고 있기 때문에 뭐 승률될 수가 없죠 지금. 아 저게 지금. 네, 콤보이가 지금 저 푸퍼에스 JCW인데 컨트롤이 아니니까. 네, 17호 차량 확인됐습니다. 일단 앞차량과의 그 간격이 멀어지게 되면 레코드라인 밟기가 조금 더 어려워지시기 때문에 만약 간격이 벌어졌다라고 느껴지면 그 라바콘을 최대한 가깝게 붙여주시는 그 시선 처리가 굉장히 필요합니다. 그렇기 때문에 17호 차량은 앞차량의 궤적을 따라가기가 어렵다라고 하시면 라바콘을 최대한 가깝게 붙여주시고요. 미니 이런 고물 같은 존재가 있다는 것도 대단한 거죠. 왜냐면 사실 미니가 어떻게 보면은 대중에게는 그냥 작은 차라고 여겨지지만 고성능 차 인식을 갖게 해준 게 JCW니까 성능을 못 내겠네. 영전하겠네. 지금 현재 17호 차량, 16호 차량과 간격을 좁혀주시고 지금 전체적으로 라바콘에 최대한 가깝게 붙이시지는 않으셨던 것 같아요. 17호 차량, 16호 차량 역시 저희 앞 차량과의 궤적을 따라오기가 좀 어렵다라고 생각이 드시면 라바콘에 최대한 가깝게 시선을 빨리빨리 넘겨주시면서 라바콘의 위치를 파악하셔서 최대한 가깝게 붙으시게 되면 서킷을 가장 빠르게 안전하게 탈 수 있는 레코드 라인이 형성이 될 겁니다. 브레이크 구간은 성실한 브레이킹 후에 사운드가 확실히 진짜 JCW만 다른 거. 자, 이제 입구에서 가장 긴 메인 잭선이 나오게 되는데요. 이 구간에서 스티어링 쭉 펴시면서 탈출하셔야 돼요. 24호 차량 혹시 그냥 나가서 빠르게 탈출하시면 안전할 것 같고요. 쭉 가속을 해서 JCW의 마력감 느껴보겠습니다. 차량의 마력감 느껴봤는데 브레이크 구간에서 성실한 브레이킹 후에 우선 이렇게 라운드를 그리시면서 내리막 내려가실 겁니다. 이렇게 좌우 롤이 생기는 것 같아. 오르막 올라오실 때에는 전체적으로 차량의 터치력, 토크감 느껴보실 수 있을 것 같아요. 전체적인 4륜 구동 시스템이기 때문에 그 4륜 구동의 장점은 아무래도 굉장히 안정적으로 그 오르막을 올라올 수 있는 느낌을 느껴보시면 좋을 것 같습니다. 브레이크 구간에서 확실한 브레이킹, 차량 안정화시킨 후에 슬로잉 패스트 아웃을 지켜주시고요. 쭉 가속하면서 오르막 올라갈 때 차량에 대한 파워트레인 느낌 느껴보시고요. 차가 너무 쫙 달라붙어가는 느낌 지금. 근데 약간 가속할 때 이렇게 막 뒤로 젖혀지는 그런 느낌은 없는 것 같아요. 그래요. 근데 또 안정감이 있어요. 지금 거의 레코드 라인을 거의 다 가면서 지금 주행하고 있는데 저도 뭐 그렇게 무섭거나 그런 느낌은 전혀 안 드는데 테크니컬 코너 이 구간에서 차가 잘 잡아주네요. 균형감 밸런스를 깔끔함에 대한 느낌 좀 느껴보시면 좋을 것 같고요.
그 라바콘에 최대한 가깝게 붙이셔서 네, 안전하게, 너무 급하게 하지 않으셔도 됩니다. 네, 안전하게 주행을 해주셔서 저희 대열과 합류할 수 있도록 노력해 주시면 좋을 것 같고요. 내리막 브레이킹 굉장히 중요합니다. 입이 자연스럽게 부드럽게 세워주셔야 되고요. 그 다음 우선 후에 오르막을 올라가도록 하겠습니다. 브레이킹도 확실한 브레이킹 후에 잘 타줍니다. 10km 차량분은 최대한 시선을 멀리 던져주시고요. 앞차량이 보이지 않기 때문에 조금 혼란스러우실 수도 있으실 거예요. 저희 앞쪽에서 정상적으로 진행이 되고 있기 때문에 천천히 저희와의 살짝 밟아도 136와 대단한 차. 말씀주시면 좋을 것 같습니다. 상당히네. 저희가 어차피 한 팀이기 때문에 한 분이 나오고 되시면 위험할 수 있습니다. 이번에는 살짝 한 70% 정도만 근데 꽤 많이 도는데? 하도록 하겠습니다. 세 바퀴째 아니에요 지금? 세 바, 왜 이렇게 많이 돌지? 한 바퀴는 원래는 메인인데 한 바퀴는 워밍업이라고 아까 얘기한 것 같은데. 들어가려고. 이렇게 코너링을 돌아 나갈 때 그 코너 중간에서 차량이 얼마만큼 잘 버티는지 서스펜션과 강성 좀 느껴보시면 좋을 것 같고요. 근데 확실히 아까 그 프레젠테이션 때도 얘기했듯이 차가 만약에 오버스티어, 언더스티어 나면은 불안불안하니까 내가 원하는 대로 잘 가주는 것 같아요. 실어 차량이 심시에 들어오지 않고 있기 때문에 저희는 앞쪽에서 좀 페이스를 낮춰서 진행을 하도록 하겠습니다. 수치로차 좀 당황 많이 하시겠다. 여기서 타는 것 같기도 하고 여기서가 탄 거일 수도 있어요. 그걸 많이 따라오지 못하죠. 무서우니까. 네, 시야로 합류이 됐고요. 너무 급하게 오시기보다는 최대한 시선 멀리 던지셔서 라바콘이 그 다음 라바콘 어디 있는지 전체적으로 지금 운전석에 계신 분들께서는 그 다음 라바콘이 어디 있는지 빠르게 시선 이동해 주시면 좋을 것 같습니다. 코너링 쪽 속도를 올려볼게요. 브레이킹 후에 우턴입니다. 우턴을 할 때 사실 언더스티어가 굉장히 많이 발생하는 수동 방식입니다. 원래 F 방식 얘기하는데 지금 현재 코일로 잘 잡아주네. 전체적으로 굉장히 제일 가깝게 있어서 언더스티어보다는 잘 잡아줘요. 일어나는 거고요. 근데 차량이 고성능인데 뭔가 난폭하다는 느낌보다는 되게 안정감이 그냥 잘 잡아준 것 같아요. 때까지 잠시 힐링하면서 피트로 들어갈 준비하도록 하겠습니다. 안 보여요? 16호밖에 안 보여요. 16호는 좀 멀리 떨어져. 16호. 아 저기 온다. 아, 저 저기에서. 빨간 거요? 네. 빨간 거 이쁘긴 하다. 뭐야? 하얀 시도메트로. 끝났다니인가요? 아, 좀 들어간다 얘기죠 지금? 네, 지금 저희 전방에서 운전자 정차를 하시고 나서 운전자 교대를 할 거고요. 보행자분들이 많이 계시기 때문에 안전에 유의하셔서 정차를 해주시고 파킹 레인지에 꼭 기어 레버를 바꾸시고 나셔서 하차해 주실 것을 부탁드립니다. 이건 너무 헤드기 스프레이가 어때요? 좀 아쉬워요. 후드랑 너무 겹쳐 보이니까. 그리고 이게 시트 포지션이 그렇게 많이 내려가는 게 아니라서 운전자가 시선을 거의 내려봐야 좀 잘 보일 정도?